ติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธรรมวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฝาง ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี พื้นดินถิ่นแคว้นในแดนกว้างขวาง เมืองฝางอำไพ เลิศล้ำวิไลชวนให้ใฝ่หา ทุ่งเขาเนาไพร หากใครได้มา ม่วนใจนักหนา ได้มาแอ่วเมืองฝาง ชุ่มเย็นฉ่ำล้ำ เที่ยวถ้ำตับเตา แดนเก่าโบราณ เลียบเลาะลำธาร เที่ยวดอยอ่างขาง เขื่อนน้ำแม่นาง เยี่ยมชาวบ้านยาง ป่าคาดอยลาง กลางถ้ำผาผึ้งพนา ป่าสวยน้ำใส น้ำใจสะอาด เมืองฝางธรรมชาติเสกสรรปั้นมา หลากพื้นเผ่าพันธุ์ ร่วมกันพร้อมหน้า เสน่ห์นำพาให้มาเมืองฝางดอยดง ณ แดนแห่งนี้มีชื่อเมืองฝาง ท่ามกลางลมหนาว ทุ่งทองทองกวาวชวนให้ลุ่มหลง หากแม้นใครเยือน สักครั้งก็คงยาก ากแท้ลืมลงเมืองฝางฝังใจ วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับญาติโยมต้านสาธุชนแหมครั้งนึ่ง วันนี้เป๋นวันอังคารตี้ 23 เดือนกรกฎาคม พุทธศักราช 2567 ซึ่งตรงกับเดือน 8 ใต้ เดือน 10 เหนือ แรม 3 ค่ำ แฮม 3 ค่ำ วันนี้ญาติโยม วันนี้ก็ได้มาปะมาปบ เราเข้าพรรษามาได้ 3 วัน 3 วันเต๋มๆ ตะวานี้ก็มีพิธีกรรม คือคณะสงฆ์ได้มาร่วมทำสามีจิกรรม สามีจิกรรมก็คือมาคารวะพระผู้ใหญ่ในอำเภอฝาง พระสงฆ์ตังหมดอะ ทุกวัดวาอาราม เจ้าคณะพระสังฆาธิการ ได้ก็ร่วมกั๋นประชุม ประชุมปรึกษาหารือ หลายเรื่องหลายราว เพื่อเตรียมความพร้อม ตี้จะเข้าจ๋ำปฏิบัติธรรม แต่ละวัดวาอาราม เพื่อจะได้โปรดผายายบุญหื้อแก่ศรัทธาญาติโยม ต้านสาธุชนตังหลาย คือเมื่อตุ๊เจ้าเปิ้นเข้ากรรมปฏิบัติธรรม ในถ้วนไตรมาส 3 เดือนก็เป๋นโอกาสดี ตี้ศรัทธาสาธุชนตังหลายก็จะได้มีโอกาสได้เข้าไปวัด ใส่บาตรญาติปก ฟังเตสน์ฟังธรรม ประพฤติปฏิบัติธรรม นุ่งขาวห่มขาว ร่วมกับสังฆะพระสงฆ์ แต่ละวัดวาอารามก็ได้จัดเตรียมทำความสะอาดวัดวาอาราม ปัดเผ้วปัดกวาด ทำความสะอาดเช็ดถู ตั้งแต่เข้าพรรษา พระสงฆ์จะต้องเข้าจ๋ำอยู่วัดใดวัดนึ่ง อาวาสใดอาวาสนึ่ง และบ่ต้องไปแลนนอนรอนแรมตี้อื่นตี้ไก๋เกินกว่า 7 วันนะ ญาติโยมนะ แล้วก็เป๋นโอกาสอันดี ตี้เฮาและศรัทธาสาธุชนตังหลายจะได้พัฒนา กำว่าพัฒนานี่คือพัฒนาสองประก๋าน คือพัฒนากาย และก็พัฒนาใจ๋ พัฒนากายนั้นก็คือเฮาก็จะร่วมกั๋นสมาทานศีล รักษาศีล โดยเฉพาะอย่างยิ่งศีลห้า เป๋นศีลของฆราวาสญาติโยมจาวบ้านตังหลาย ตี้จะพึงประพฤติปฏิบัติ ศีลแปลว่าความเป๋นปกติ ตางก๋ายตางวาจา คือ 7 วันนี้เฮาก็ไปอธิษฐาน สมาทานศีลกับตุ๊เจ้า ตุ๊เจ้าพระสงฆ์ก็หื้อศีลหื้อเฮาได้น้อมนำไปประพฤติปฏิบัติอยู่ห้าข้อ อันนี้เป๋นศีลห้า เป๋นจุลศีล นอกจากนั้นผู้คนตี้นอนจองนอนวัด ก็ได้ปฏิบัติ ได้ปฏิบัติคือศีลอยู่แปดข้อ แปดข้อนะ ญาติโยม อันนี้ศีลเป๋นเครื่องปกติของก๋ายวาจา ศีลห้าข้อตี้นึ่ง โดยสมาทานว่า ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ ข้าพเจ้าขอสมาทานเอาศีลข้อตี้นึ่ง คือเว้นจากการฆ่าสัตว์ตัดชีวิต สัตว์ตี้มีชีวิตหน่ออินทรีย์ อินทรีย์ก็คือร่างก๋ายอันความเป๋นใหญ่ มีต๋า หู จมูก ลิ้น ก๋าย เนี่ยอินทรีย์ คือเว้นจากก๋านฆ่าสัตว์เล็กสัตว์น้อย ในช่วงเฮาถือกรรมปฏิบัติธรรม ช่วงเข้าพรรษา ศีลข้อตี้สอง อธิษฐานจิต อทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ ข้าพเจ้าขอสมาทานเอา ซึ่งสิกขาบท ก็คือศีลข้อตี้สาม คือเว้นจากก๋านถือเอาสิ่งของตี้เจ้าของไม่ได้ให้ โดยอาก๋านหยิบฉวยขโมยของคนอื่น แม้แต่ของตี้ตกหาย เฮาไปปะไปปบ ไปถือเอามาเป๋นกรรมสิทธิ์ของตนเองบ่ได้ เพราะเป๋นของมีเจ้าของ ต้องประกาศหาเจ้าของมอบหื้อเป๋นของก๋าง อย่าไปถือว่าเฮาโชคดี เก็บสตุ้งสตางค์ เก็บทองเก็บหยังได้ จะต้องประกาศหาเจ้าของ นี่ รักษาศีลข้อตี้สอง บ่ละเมิดโลภอำของบุคคลอื่น มากิ๋นมาใจ๊มาบริโภค จ๋ำเพาะแต่ตนผู้เอง ศีลข้อตี้สาม กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ สมาทานเอาศีลข้อนี้บ่ล่วงละเมิด สิ่งตี้รัก สิ่งตี้ชอบใจ๋ของคนอื่นเขา เช่น ตี้รักเมียแปง บ่ละเมิดสามีเมียแปงของตนเอง คู่ใผคู่มัน บ่สร้างความเดือดร้อนหื้อแก่ครอบครัว ในปัจจุบันนี้ญาติโยม เฮาได้ยินได้ทราบข่าวว่า เดือดร้อนวุ่นวายสำหรับครอบครัวหวาดระแวงกั๋น หวาดระแวงกั๋น ผัวจะไปมีเมียนึ่งเมียสอง ภรรยาจะไปมีจู๊ ชู้จายคนอื่น เนี่ยหวาดระแวง วิตกกังวล สร้างความแตกแยก เพราะฉะนั้นถ้าเฮามารักษาศีลข้อตี้สาม ข้อกาเมเนี่ย เราก็อยู่ร่วมกั๋นโดยสันติสุข บ่ต้องหวาดระแวง นี่หวาดระแวงกั๋นไปทั่ว ฆ่าฟันบั่นแตงตัดทอนกั๋น นี่ญาติโยม เพราะฉะนั้นถ้ารักษาศีลข้อตี้สาม ข้อกาเมบ่ล่วงละเมิด ข้อกาเมตี้รักตี้ชอบใจ๋ของคนอื่นเขา สร้างหื้อเกิดความแตกแยก เราก็มีความสุขตางก๋ายตางวาจ๋า ศีลข้อตี้สี่ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สมาทานเอาศีลข้อตี้สี่ไปประพฤติปฏิบัติ ไม่พูดเท็จ ไม่พูดส่อเสียด ไม่พูดกำหยาบ และไม่พูดเพ้อเจ้อเหลวไหลไร้สาระ พูดเท็จนี่ก็คือพูดอู้ไป ปั้นน้ำเป๋นตั๋ว ญาติโยม ปั้นน้ำเป๋นตั๋ว เอาความสนุกสนานในก๋านอู้ก๋านจ๋า บ่คำนึงเถิงเกิดความเสียหายแก่บุคคลอื่น นี่ปั้นน้ำเป๋นตั๋วเนี่ยเดือดร้อน ญาติโยม บางคนตี้ถูกกระทำ ถูกจ้วงจาบ ถูกว่ากล่าว เปิ้นบ่ฮู้หยังอะนะ เปิ้นบ่ฮู้หยัง เฮาก็ไปอู้ตลอดทั้งวัน ตลอดทั้งคืน ใผปะใผปบ มันตึงคันปาก ยิบ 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 ใค่อู้ใค่จ๋าเปิ้น เนี่ย คือกัดสหับหับปากไว้ จะไปอู้ปดมดทิศ ศีลข้อตี้ห้า สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ ข้าพเจ้าขอสมาทานเอาศีลข้อตี้ห้า คือบ่เสพของตี้มึนเมา หื้อโต้ษหื้อต๋า มีสุรายาเมายาเสพติดทุกชนิด ตี้เฮาหันว่า โอ้ คนฮ้ายคนฆ่าระบาดกั๋นไปทั่ว คลุ้มคลั่ง เพราะเสพยากิ๋นยา เป๋นสติสตางค์วิปลาสวิปริตไป เฮาได้ยินข่าวตี้กรุงเทพฯ มีคนคลุ้มคลั่ง เอาลูกสาวขังแล้วก็ทำร้ายลูกสาว เอาปืนไปตบหน้าลูกสาว ขนาดเป๋นเฮียนะ เป๋นจั๊นเฮีย มีสตางค์ เกยมีสตุงสตางค์ คลุ้มคลั่งหวาดระแวง แตกแยกกับสามี แตกแยกกับภรรยา ทีนี้ลูกสาวก็แจ้งตำรวจหื้อมาระงับเหตุ ตำรวจมารับระงับเหตุ มาก็มาเพื่อจะหื้อเกิดความสงบ นายนี้เป๋นคนมีปืน เฮียซงเนี่ย เฮียซงน่ะ มีปืนอยู่สามสี่กระบอก พันตำรวจโทคนนึ่ง เป๋นรองผู้กำกับ อยู่ในกรุงเทพฯ กระโดดเข้าไป นายนี้ก็ยิงสวนเข้ามา ยิงสวนเลย บ่ได้คำนึงเถิงว่าใผเป๋นใผ ก็ถูกหน้าอกซ้าย หน้าอกขวา ทำหื้อรองผู้กำกับก้นลงสิ้นชีวิตทันทีตี้หั้น แล้วก็ตำรวจน้อยแหมต๋นคนนึ่งก็ถูกยิง เปิ้นก็เอาตำรวจ เอารองผู้กำกับออกจากสถานที่เป๋นว่าเสียชีวิตแล้ว แล้วก็หื้อตำรวจล้อมจ๋นเถิงดึกดื่นค่ำคืน มีหน่วยตำรวจพิเศษเข้ามาปิดล้อม ผลก็ว่านายคนนี้ก็ใจ๊ปืนยิงขมับตั๋วเอง เวลาบ่าย 2 โมง ตี 1 ตี 2 นะ อันนี้ก็เป๋นข่าวตี้เฮาได้ฮับทราบ เนี่ย นายตำรวจคนนี้เป๋นพันตำรวจโท เป๋นรองผู้กำกับ เปิ้นก็ได้ยกย่องเทิดทูนหื้อมีรางวัล รางวัลยกหื้อเป๋นผู้ตี้มีความประพฤติดีเด่น และมีความกล้าหาญชาญชัยไประงับเหตุ ก็ปั๋นสตางค์หื้อประมาณสัก 4 ล้านกว่า แล้วก็ยกยศ ตั้งยศหื้อเป๋นพลตำรวจเอก แต่ญาติโยม เป๋นพลตำรวจเอก แต่เอก เอกก็บ่ได้ใจ๊สตางค์ บ่ได้เงิน ก็อู้เถิงลูกเถิงเต้าก็จะได้สุขสบายสืบสาน แกมีลูกอยู่สองคน นี่เพราะอะหยัง เพราะคลุ้มคลั่ง คลุ้มคลั่งโดยความหวาดระแวง ความกั๋วอะหยังต่างๆ ไปเสพยา เสพยากิ๋นยา น้อยๆ ก็บ่เต้าใด เอาเข้ากิ๋นเข้ากิ๋นเข้า จ๋นสติฟั่นเฟือนควบคุมตั๋วเองบ่ได้ นี่ผิดศีล ผิดศีลข้อตี้ 5 คือข้อสุราและเมรัย เป๋นยาเสพติดทุกชนิด ญาติโยม รวมอยู่ในศีลข้อตี้ 5 ศีลนี่คือรักษากายวาจานะ ญาติโยม ศีลคือก๋านรักษากายวาจาของเฮา หื้อมีความละมุนละม่อม บ่มีอาฆาตมาดร้าย อู้เป๋นสัมมาทิฏฐิ อู้ในสิ่งตี้ถูกต้อง บ่อู้ในสิ่งตี้กระโชกโฮกฮาก ติฉินนินทาเล่าหน้าจ๋าขวัญคนอื่นเขา สนุกแต่ปากของตนเอง บ่ได้คำนึงเถิงความเดือดร้อนของผู้อื่น เปิ้นจะเดือดร้อนอย่างใดปานใดบ่เข้าใจ๋ นี่เอาสนุกสนานตั๋วเอง นี่ของเรื่องของก๋านรักษากายวาจา ต่อไปเป๋นก๋านรักษาใจ๋ ก๋านรักษาใจ๋เพื่อหื้อจิตใจ๋นิ่มนี่เป๋นเรื่องสำคัญ เฮาจะต้องฝึกต้องฝนอบรม ในสถานตี้ตี้เปิ้นไหว้เปิ้นสาสักการะบูชา มีก๋านประพฤติปฏิบัติธรรม เดินจงกรมภาวนาเพื่อดูจิตดูใจ๋ เพราะว่าจิตใจ๋เฮาเนี่ยมันแผ่ไปเลย มันบ่ต้อม จิตใจ๋บ่ต้อมก็มองอะหยังบ่หันชัด มันฟุ้งซ่าน เหมือนกับเฮาซื้อไฟฉายมาสักดวงนึ่ง ไฟฉายใหม่ ถ่านใหม่ หัวเตียนใหม่ เฮาเอามา ใส่ถ่าน ใส่หัวเตียน หมุนก้นอย่างซ่อง มันบ่ได้ปรับอะ ญาติโยม บ่ได้ปรับตี้คอตี้ก้น มันก็ผ้าละ ผ้า เมื่อแสงไฟ ไฟฉายมันส่องไป มันพร่า มันบ่ตรงเป้า มันบ่ต้อม หรือว่าบ่ต้อม ตังเมืองเฮาว่ามันบ่ต้อม ส่องก็บ่ได้ไก๋ เพราะฉะนั้นจิตใจ๋เฮาก็เหมือนกั๋น ถ้ามันบ่ต้อม มันฟุ้งซ่าน จิตใจ๋บ่มีสมาธิ มีความตั้งมั่น มันก็มองไก๋บ่ได้ มันมองไก๋บ่ได้ มันมองเป๋นความฟุ้งซ่านรำคาญแก่จิตแก่ใจ๋ เพราะนั้นจิตใจ๋ เพราะว่าถ้ามันแตก ไปเข้ากรรมฐาน จิตใจ๋มันแตก จิตใจ๋บ่มีสมาธิ มีความตั้งมั่น เด่งอยู่ในอารมณ์แห่งความสงบจิตใจ๋ บ่ยกขึ้นสู่วิปัสสนา ฮู้แจ้งหันจริง มันก็เดินตางไก๋บ่ได้ ญาติโยม มีแต่ความฉุนเฉียว ความโมโห ความเอาใจ๋ตั๋วเองตั๋วเก่าว่า หรือใผมาแตะมาต้องมาจ้วงมาจาบ โขดเน่อ เจ้าป้อโขด โขด โขด เพราะจิตใจ๋บ่ได้ฝึกนี่ บ่ได้ฝึกฝน โขด โขดหื้อคนนั้น โขดหื้อคนนี้ บางทีอยู่เฉยๆ โขดหื้อตั๋วเก่า โขดหื้อตั๋วเองตั๋วเก่า ทำเป๋นปากแห้มผมยุ่ง โขดหื้อตั๋วเก่า ญาติโยม เมื่อจิตใจ๋เฮาบ่ได้อบรมฝึกฝน ใจ๋เฮาก็บ่มีความสุข เมื่อใจ๋บ่มีความสุข มันก็แผ่ซ่านไปเถิงก๋าย เถิงโรคภัยไข้เจ็บ นานาต่างๆ เป๋นทวีคูณขึ้น เพราะจิตใจ๋บ่ต้อม จิตใจ๋บ่ต้อม เพราะฉะนั้นเปิ้นจึงฝึกจิตฝึกใจ๋ นี่เป๋นประการสำคัญ จะปลูกพืชให้เตรียมดิน จะทำกินให้เตรียมอาหาร จะพัฒนาการให้เตรียมคน จะพัฒนาคนให้พัฒนาตี้จิตใจ๋ ถ้าเฮาจะพัฒนาใผก็พัฒนาตี้ตั๋วเฮาก่อน เป๋นประการสำคัญ นี่สำคัญมาก คือก๋านพัฒนาใจ๋ เพราะฉะนั้นญาติโยม หื้อหายใจ๋เข้าพุท หายใจ๋ออกโธนะ ทุกย่างก้าวอิริยาบถ หื้อมีพุทโธอยู่ในจิตในใจ๋ พุทโธเป๋นกำรำพึงรำพันเถิงองค์สมเด็จพระสัมมาสัมพุทธเจ้า หายใจ๋เข้าพุท หายใจ๋ออกโธ พุทโธอยู่ตลอดเวลา เดินจงกรม เดินไปเดินมาก็ซ้ายพุทขวาโธ ซ้ายพุทขวาโธ เนี่ยเดินเป๋นจังหวะ แล้วก็หายใจ๋เข้าพุท หายใจ๋ออกโธ จะไปขึ้นเหนือล่องใต้ ขี่รถขี่เรือไปไหนก็ต๋าม หื้อมีพุทโธ เมื่อเฮามีพุทโธอยู่ในจิตในใจ๋ เฮาก็บ่ตั้งอยู่ในความประมาท ประมาท เป๋นผู้ฮู้ เป๋นผู้ตื่น เป๋นผู้เบิกบานแจ่มใส นี่ญาติโยม เฮาจะมองโลก มองโลกด้วยความสุข ความเย็นหูเย็นต๋าเย็นใจ๋ เพราะมีพุทโธ ถ้าเฮาขาดพุทโธ ขาดก๋านประพฤติปฏิบัติ เอาอย่างอื่นมาครอบคลุมจิตใจ๋ เอาความยินดี ความอยากได้ ความต้องก๋าน มาพอกมาพูนอยู่ในจิตใจ๋อยู่ตลอดเวลา บ่มีพุทโธแล้ว เฮาก็จะสัตว์หาความสุขบ่ได้ละญาติโยมนะ ความสุขของคนเฮาคือสุขก๋ายสุขใจ๋ เป้าหมายของพุทธศาสนา คือเป้าหมายหื้อเกิดความสุขก๋าย ก๋ายเป๋นอิสระ มีศีล มีธรรม ความสุขใจ๋ จิตใจ๋สงบเยือกเย็น ฮู้แจ้งหันจริงในก๋องทุกข์ ในปัญหาทุกเรื่องไป เพราะฉะนั้นความสุขก๋ายสุขใจ๋นี้จึงเป๋นเรื่องประการสำคัญ ขอฝากไว้เป๋นหลักคิดหื้อแก่ศรัทธาญาติโยม ตี้จะน้อมนำมาประพฤติปฏิบัติในช่วงเทศกาลเข้าพรรษา อันนี้ฝากไว้ เอาละ วันนี้รายการธรรมะประทีปส่องตาง ได้มาปะมาปบศรัทธาสาธุชนญาติโยมท่านทั้งหลาย ก็พอสมควรแก่กาลเวลา ก็ความผาสุกความมีธรรม จงบังเกิดมีแก่ศรัทธาสาธุชนญาติโยมทุกท่าน รายการธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา โดยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร